ওম নমো ভগবতে বাসুদেবায়। জয় শ্রীকৃষ্ণ। রাধে রাধে। ভক্তগণ, আজ আমরা শ্রবণ করব নৃসিংহদেবের গায়ত্রী মন্ত্র। সকল দেবদেবীর অতি শক্তিশালী এবং মূল মন্ত্র হল গায়ত্রী মন্ত্র। বিশ্বাস করা হয় এই মন্ত্র প্রত্যেক দিন শ্রবণ করলে সকল বিপদ আপদ, সংকট, শত্রুভয় দূর হয়। সঙ্গে মনের সমস্ত ইচ্ছে পূরণ হয় ধীরে ধীরে। নমস্কার ভক্তবৃন্দ, বৈদিক নলেজ ইউটিউব চ্যানেলের আরও একটি নতুন ভিডিওতে আপনাদের স্বাগত। নৃসিংহদেব হলেন ভগবান বিষ্ণুর চতুর্থ অবতার। হিরণ্যকশিপুকে বধ করার জন্য এবং ভক্ত প্রহ্লাদকে রক্ষার জন্য ভগবান বিষ্ণু এই রূপ ধারণ করেছিলেন। নৃসিংহদেবের গায়ত্রী মন্ত্রের প্রভাবে আপনার জীবনের সকল অশুভ শক্তির নাশ হবে। আপনি এবং আপনার পরিবার, আপনার সন্তানেরা ভালো থাকবেন এবং সুস্বাস্থ্যের অধিকারী হবেন। সমস্ত অশুভ শক্তির নাশ ঘটিয়ে শুভ শক্তির আগমনের জন্য আসুন ভক্তগণ, নৃসিংহদেবের এই গায়ত্রী মন্ত্র আমরা ভক্তি ভরে শ্রবণ করি। ভিডিওটি ভালো লাগলে একটি লাইক করবেন, চ্যানেলে নতুন হলে সাবস্ক্রাইব করার অনুরোধ রইল। এবার আসুন ভক্তগণ, মন্ত্রটি আমরা শুদ্ধ মনে শ্রবণ করি। ওম নৃসিংহায় বিদ্মহে বজ্রনখায় ধীমহি তন্নো সিংহ প্রচোদয়াৎ। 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 ওম নৃসিংহায়
বজ্রনখায় ধীমহি তন্নো সিংহ প্রচোদয়াৎ। ওম নৃসিংহায় বিদ্মহে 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 বজ্রনখায় ধীমহি তন্নো সিংহ প্রচোদয়াৎ। ওম নৃসিংহায়
विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय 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 विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ
वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय विद्महे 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 वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय
विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्। ॐ नृसिंहाय विद्महे वज्रनखाय धीमहि तन्नो सिंह प्रचोदयात्।